सबकी सहमति से कठिन कार्य होते हुए हमने देखे हैं। 2000 की साल थी, अटल जी की सरकार थी, इसी सदन ने 3 राज्यों का गठन सर्वस्वीकृति से किया और बड़े उमंग उत्साह से किया। जब छत्तीसगढ़ की रचना हुई तो उत्सव छत्तीसगढ़ ने भी मनाया, उत्सव मध्य प्रदेश ने भी मनाया। जब उत्तराखंड की रचना हुई तो उत्सव उत्तराखंड ने भी मनाया, उत्सव उत्तर प्रदेश ने भी मनाया। जब झारखंड की रचना हुई तो उत्सव झारखंड ने भी मनाया, उत्सव बिहार ने भी बताया। ये हमारे सदन का सामर्थ्य, सब सहमति का वातावरण बना करके। लेकिन कुछ कड़वी यादें वो भी है कि तेलंगाना के हक को दबोचने के लिए भारी प्रयास हुए, खून की नदियां भी बही और बनने के बाद न तेलंगाना उत्सव मना पाया, न आंध्र उत्सव मना पाया। एक कटुता के बीज बो दिए गए। अच्छा होता उसी उमंग और उत्साह के साथ हम तेलंगाना का निर्माण करते तो एक नई ऊंचाई पर आज तेलंगाना पहुंच चुका होता। आदरणीय अध्यक्ष जी, संविधान सभा ने, आदरणीय अध्यक्ष जी, इस सदन की परंपरा रही है, संविधान सभा ने उस समय अपना दैनिक भत्ता 45 रुपये से कम करके 40 कर दिया था। उनको लगा हमें इसको कम करना चाहिए। आदरणीय अध्यक्ष जी, यही सदन है, कैंटीन में मिलने वाली सब्सिडी, जो बहुत कम पैसे में खाना मिलता था, इसी सदस्यों ने उस सब्सिडी को भी खत्म कर दिया और पूरा पैसा देकर के अब कैंटीन में खाते हैं। आदरणीय अध्यक्ष जी, कोरोना काल में जब जरूरत पड़ी तो यही सांसद जिन्होंने एमपी लेड फंड को छोड़ दिया और देश को इस संकट की घड़ी में मदद करने के लिए आगे आए। इतना ही नहीं, कोरोना काल में इसी सदन के सांसदों ने अपने तनख्वाह में 30% कटौती की और उन्होंने देश के सामने आए हुए संकट में अपनी बहुत बड़ी जिम्मेवारी निभाई। आदरणीय अध्यक्ष जी, हम गर्व से कह सकते हैं, ये सदन में बैठे हुए लोग भी कह सकते हैं, हमारे पूर्व जो सदन में बैठे थे वो भी कह सकते हैं कि हम ही लोग हैं जिन्होंने हम पर डिसिप्लिन लाने के लिए हमारे यहाँ जनप्रतिनिधित्व कानून में समय समय पर कठोरता बरती। नियम हमने ही ला दे, हमने ही तय किया कि नहीं, जनप्रतिनिधि के जीवन में ये नहीं हो सकता। मैं मानता हूं ये जीवंत तो लोकतंत्र का बहुत बड़ा उदाहरण है और ये सदन ने दिया है, यही माननीय सांसदों ने दिया है और हमारी पुरानी पीढ़ी के सांसदों ने दिया है। और मैं मानता हूं कि कभी कभी उन चीजों को भी याद करना चाहिए। आदरणीय अध्यक्ष जी, हम जो वर्तमान सांसद हैं उनके लिए तो ये विशेष सौभाग्य का अवसर है। सौभाग्य का अवसर इसलिए है कि हमें इतिहास और भविष्य दोनों की कड़ी बनने का अवसर मिला है। कल और आज से जुड़ने का हमें अवसर मिल रहा है और आने वाली कल निर्माण करने का एक नया विश्वास, नया उमंग, नए उत्साह के साथ हम यहां से विदाई लेने वाले हैं। आदरणीय अध्यक्ष महोदय, आज का दिवस सिर्फ और सिर्फ इस सदन के सभी 7,500 जनप्रतिनिधि रह चुके हैं उनके गौरवगान का पाना है। इन दीवारों से हमने जो प्रेरणा पाई है, जो नया विश्वास पाया है, उसको लेकर जाने का है। बहुत सी बातें ऐसी थी जो सदन में हर किसी की ताली की हकदार थी, लेकिन शायद राजनीति उसमें भी आड़े आ रही। नेहरू जी के योगदान का गौरव गान अगर इस सदन में होता है, कौन सदस्य होगा जिसको ताली बजाने का मन न कर जाए। लेकिन उसके बावजूद भी
देश के लोकतंत्र के लिए बहुत जरूरी है, हम सब ने अपने यहां सोच लिया। आदरणीय अध्यक्ष जी, मुझे पूरा विश्वास है कि आपके मार्गदर्शन में और इस अनुभवी माननीय सांसदों के सामर्थ्य से हम नई संसद में जब जाएंगे तो नए विश्वास के साथ जाएंगे। मैं फिर एक बार, आज पूरा दिवस आपने इन पुरानी स्मृतियों को ताज़ा करने के लिए दिया, एक अच्छे वातावरण में सबको याद करने का मौका दिया, इसके लिए मैं आप सब का आपका हृदय से आभार व्यक्त करता हूं। और मैं सभी सदस्यों से आग्रह करूंगा कि अपने जीवन के ऐसे मधुर यादों को यहां हम जरूर व्यक्त करें, ताकि देश तक पहुंचे कि सचमुच में ये हमारा सदन, ये हमारे जनप्रतिनिधियों की गतिविधि सच्चे अर्थ में देश को समर्पित है, इसका भाव लोगों के तक पहुंचे, इसी एक अपेक्षा के साथ मैं फिर एक बार इस धरती को प्रणाम करता हूं, इस सदन को प्रणाम करता हूं। इवाल इन्नो कार्यक्रम विक दिव्यांगुलकु 4000 पेंशन पत्रालु इस्ता उन्नाम, इल्लु कट्टुकोवडानिकि गृहलक्ष्मी किंद मंजूरी इस्ता उन्नाम, आड़पिल्ल पेल्लील कोसम 500 मंदिकि కళ్యాణ లక్ష్మి చెక్కులు అందిస్తా ఉన్నాం, మా ముస్లిం మైనారిటీలకు 1,00,000 రూపాయలు మీరు స్వయం ఉపాధి పథకాల కోసం ఆర్థిక సహాయం అందిస్తా ఉన్నాం, ఇలా ఇన్ని కార్యక్రమాలు ఒకే రోజు అవుతా ఉన్నాయి। ఆనాడు కాంగ్రెస్ ఉండంగా ఏ పేదింటి ఆడపిల్లకు 1 రూపాయి పెళ్లికి సహాయం చేసిందా? ఇలా కేసీఆర్ వచ్చినాక ప్రతి పేదింటి ఆడపిల్ల పెళ్లికి 1,00,000 రూపాయలు ఆర్థిక సహాయం చేస్తుంది। మీ బిడ్డ కాన్పుకు పోతే నారాయణ ఖేడ్ ఆసుపత్రిలో ఒక్క పైసా ఖర్చు లేకుండా కాన్పు చేయించి కేసీఆర్ కిట్ ఇచ్చి తల్లిని పిల్లను ఆటో కిరాయి లేకుండా ఇంటికాడ దించుతా ఉన్నాం, ఇది కేసీఆర్ గారు చేసింది। ఆనాడు కాంగ్రెస్ వాళ్ళు ఉండగా నారాయణ ఖేడ్ దావఖానకు పోతే అన్ని సుట్టు పందులే కనబడుతుండే, ఇవాళ ఎట్లున్నది? 150 పడకల ఆసుపత్రి చేసినాం, 30-40 మంది డాక్టర్లను పెట్టినాం, డయాలసిస్ సెంటర్ పెట్టినాం, ఐసీయూ సెంటర్ పెట్టినాం, ఆక్సిజన్ జనరేషన్ కేంద్రం పెట్టినాం, అద్భుతంగా నారాయణ ఖేడ్లో సేవలు అందుతా ఉన్నాయి। మనూర్లో దావఖాన పెట్టినాం, నాగల్గిద్దలో దావఖాన పెట్టినాం, కలిహేర్లో దావఖాన పెట్టినాం, కంగ్టీలో దావఖాన పెట్టినాం, నారాయణ ఖేడ్లో 150 పడకల ఆసుపత్రి పెట్టినాం। మా భూపాలన కోర్తే టీ డయాగ్నోస్టిక్ సెంటర్ జిల్లా కేంద్రము కాకుండా ఒక నియోజకవర్గ కేంద్రంలో ఎక్కడన్న టీ డయాగ్నోస్టిక్ సెంటర్ ఉందంటే అది ఒక్క నారాయణ ఖేడ్కు మాత్రమే శాంక్షన్ ఇచ్చాం। ఇది మారుమూల ప్రాంతం గనుక ప్రజలకు సేవలు అందాల గనుక నేను ఆరోగ్య మంత్రిగా ఉన్న గనుక నారాయణ ఖేడ్ అంటే నాకు చాలా ప్రేమ ఉంటది గనుక ప్రత్యేకంగా టీ డయాగ్నోస్టిక్ సెంటర్ను నారాయణ ఖేడ్కు మంజూరు చేసినాం। ఈ రకంగా ఎన్నో అభివృద్ధి కార్యక్రమాలు మన దగ్గర జరుగుతూ ఉన్నాయి। నిన్న మోడీ గారు బీజేపీల కథ అయితే చాలా గమ్మత్, ఆ మోడీ గారు ఎప్పుడు అవకాశం చిక్కినా మన తెలంగాణ మీద విషం జిమ్ముతనే ఉంటాడు। నిన్న పార్లమెంట్లో మాట్లాడుతూ అంటుంటాడు, ఏమన్నాడు, రాష్ట్ర విభజన తర్వాతనట రెండు రాష్ట్రాల్లో సంబరాలు చేసుకోలేదట, తెలంగాణలో కూడా సంబరాలు చేసుకోలేదట, ఇంతకంటే అన్యాయం మాట ఇంకోటి ఉంటుందా? తెలంగాణ ఊరు వాడ సంబరం చేసుకున్నది, ఏరు వడ్డం కనుకనే ఇవాళ తెలంగాణ పర్ క్యాపిటా ఇన్కమ్ దేశంలో నంబర్ 1 ఉన్నది, మా జిఎస్డిపి గ్రోత్ రేట్ దేశంలో నంబర్ 1 ఉంది, ఇవాళ ఏరు వడ్డం కనుకనే 200 పెన్షన్ 2,000 చేసుకున్నాం, ఇవాళ తెలంగాణ సపరేట్ అయింది కనుకనే ఎకరానికి 10,000 రైతు బంధు అందిస్తా ఉన్నాం। తెలంగాణ ఏర్పడితే తెలంగాణలోని ప్రతి ఒక్కరూ సంతోషపడ్డారు, ప్రతి ఒక్కరూ పండగ చేసుకున్నారు, కానీ మోడీ గారు మాత్రం పండగ చేసుకోలేదని పాపం ఆయన కడుపులో ఉన్న విషయాన్ని బయట గడుపుతా ఉన్నాడు। మీరు చేసిన మాకు అన్యాయం, ఏరువడ్డ తొలి రోజుల్లోనే 6 మండలాలు తెలంగాణ తీసుకుపోయి ఆంధ్ర కప్పజెప్పి మోడీ గారు మనకు ద్రోహం చేసిండు, మన లోయర్ సీలేరు పవర్ ప్రాజెక్టును ఆంధ్ర కప్పజెప్పి తెలంగాణకు అన్యాయం చేసింది మోడీ గారు, కానీ ఈరోజు ఆయనకు మన మీద ఏదో ప్రేమ ఉన్నట్టు మాట్లాడుతూ ఉన్నాడు। మీరు ఏమిచ్చిండు మాకు? ఒక జాతీయ ప్రాజెక్ట్ ఇచ్చిండ్రా? మా గిరిజన యూనివర్సిటీకి డబ్బులు ఇచ్చిండ్రా? మా రైల్వే కోచ్ ఫ్యాక్టరీ ఇచ్చిండ్రా? అన్ని అబద్ధాలే, బీజేపీలు మాట మాట్లాడితే అబద్ధాలే, ఏడాదికి 2 కోట్ల ఉద్యోగాలు ఇస్తామన్నారు, 2 లక్షలు కూడా ఇయ్యలే, ఇటువంటి బీజేపీలు ఇకనైనా తెలంగాణ మీద విషం జిమ్మడం మానాలని చెప్పి నేను మోడీ గారిని బీజేపీ నాయకుల్ని కోరుతా ఉన్నా।
తెలంగాణ ఏర్పడ్డందుకు తెలంగాణలోని ప్రతి బిడ్డ తన సంతోషాన్ని వ్యక్తం చేసిండు తెలంగాణ ఉద్యమకారులు తెలంగాణ పోరాట యోధులు తెలంగాణలో ఉన్న ప్రతి ఒక్కరు కూడా మా రాష్ట్రం మాకు వచ్చిందని ఎంతో సంతోషాన్ని పంచుకున్నారు కానీ మోడీ గారికి మాత్రం మన సంతోషం గనబడలేదని మన దగ్గర సంబరాలు జరగలేదని ఆయన మాట్లాడడాన్ని మేము తీవ్రంగా ఖండిస్తా ఉన్నాం మరి నారాయణ్ ఖేడ్కు మా భూపాలన్న అన్ని బాగా చేసినా అన్న ఇంకా కొన్ని పైసలు కావాలని అడిగిండు మా అన్నకి ఎన్ని ఇచ్చినా తృప్తి కాదు అడుగుతనే ఉంటాడు నారాయణ్ ఖేడ్కు ఇంకా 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 అడుగుతనే ఉంటాడు చేయాలి తప్పకుండా కాంగ్రెస్ వాళ్ళు 60 ఏళ్ళు మనని ఎంతకు పడేసిండు వాళ్ళు 60 ఏళ్ళ దుమ్ము దులిపి మరి నారాయణ్ ఖేడ్ ముంగట తీసుకుపోవాలంటే దీని కుడి చేయి చూడాల్సిన అవసరం ఉంది తప్పకుండా మా భూపాలన్న కోరినట్టు మరిన్ని ప్రత్యేకమైన నిధులు గౌరవ ముఖ్యమంత్రి గారిని ఒప్పించి నారాయణ్ ఖేడ్కి ఇప్పిస్తానని చెప్పి కూడా మనవి చేస్తూ జై తెలంగాణ